안녕하세요, 세스파파입니다. 자, 요즘에 이런 키캡이라고 하죠. 이 엄청 유행합니다. 저희 딸들도 이거 엄청 좋아합니다. 이거 종류도 다양하고 그리고 모양도 다양하고 이 누르는 것마다 소리도 다 다양하더라고요. 자, 그래서 오늘은 우리 쎄쎄들과 함께 나만의 키캡을 한번 꾸며보도록 하겠습니다. 자, 영상 시청하시기 전에 구독과 좋아요 잊지 마시고, 그럼 오늘 이거 나만의 키캡 꾸미기 한번 해보도록 하겠습니다. 자, 이렇게 저는 쿠팡에서 이 키캡 꾸미기 키트를 이렇게 팔더라고요. 자, 이렇게 키캡의 베이스 4939 이 키링이 들어있고, 그 다음에 캡, 그 다음에 스티커, 그 다음에 이런 장식을 할 수 있는 것까지 들어있네요. 자, 그러면 저는 일단 이 3구로 오늘 키캡을 한번 꾸며보도록 하겠습니다. 자, 캡을 이렇게 씌워주고, 자, 이제 키캡에 캡까지 조립을 해서 이제 키캡의 모양은 이제 완성이 됐습니다. 그러면 이제 여기에 예쁘게 장식을 해서 나만의 키캡 키링을 한번 꾸며보도록 하겠습니다. 여기 글루건을 한번 붙여보도록 하겠습니다. 자, 이렇게 글루건으로 비즈들을 붙여서 키캡을 완성을 시켜봤습니다. 자, 이렇게 스티커를 붙여가지고 장식을 했습니다. 이 키캡은 보니까 불이 들어오는 키캡은 아니네요. 키캡에 이제 불이 들어오는 키캡이 있고 불이 안 들어오는 키캡이 있는데 이 키캡은 불이 들어오는 키캡은 아니었습니다. 자, 그러면 이제 저는 이런 모양으로 만들어 봤는데 우리 쎄쎄들은 어떤 모양으로 만들지 우리 아이들이 한번 만들어 보도록 하는 시간을 가져보도록 하겠습니다. 뭐하지? 와, 느낌 좋다. 자, 이렇게 각자 원하는 모양으로 나만의 키캡을 이렇게 완성을 시켰습니다. 자, 친구들 오늘 재밌었나요? 네. 자, 그러면 누구나 집에서 이 키트 재료만 있으면 키캡을 아이들과 함께 원하는 키캡을 만들 수 있습니다. 자, 영상이 마음에 드셨다면 구독과 좋아요 한 번 더 잊지 마시고, 자, 궁금한 사항이나 요청사항은 언제든지 댓글을 남겨주세요. 자, 그럼 오늘 아이들과 함께 만들어본 나만의 키캡 꾸미기는 여기까지. 안녕.